Giriboy. 지옥문에 가까워가네 아주 까맣게 어릴 때 미역국을 남겨서인가 봐. 나는 병신처럼 바라만 보네. 그럴 수밖에. 나 왜 이렇게 변해버린 걸까? 말하자면 길어. 얘기가 너무 깊어. 또 말하기는 싫고. 말하자면 길어. 그냥 나를 믿어. 겁니나 계속 씹어. 겁니나 계속 씹어. 말하자면 길어. 힙합은 음악이 아니라 라이프 스타일이라 했어. 나는 쓰던 가사를 접고 인스타그램을 했어. 내 인생은 재미없는데 넌 자꾸 시샘해. 위험한 생활을 하기에 난 아직 미개. 아주 객관적으로 나를 돌아봤을 때 나는 불쌍한 새끼지. 나는 불쌍한 새끼지. 온갖 탐욕스러운 것들은 이제 다 질려서 나 원하는 게 없고 안정적인 생활을 즐기는 중에 때마침 텔레비에서는 재밌는 게 없었고 나는 생각에 잠겨 뭐를 해야 할지를 생각하는 순간 숨이 막히고 식은땀이 나기 시작했어. It's going down. It's going down. Baby. It's going down. Baby. It's going down.